ဆရာကြီးရွှေဦးတောင်ရဲ့တိန့်ထိုင်ဤစာအုပ်ကိုဖတ်ရှုခွင့်ပြုပါရန်ဆရာကြီးနဲ့တက်ဆိုင်သူများအားလုံးထံမှခွင့်တောင်းလိုက်ပါတယ်ရှင်အပိုင်း၁မြန်မာတက္ကသိုလ်2024ခုနှစ်ကစာမုံးလပြီးကြောင်း9ရက်နေ့၌မြန်မာဘုရင်တို့နဲ့မုတ်ဆိုးဆက်ဆက်တဆက်တွင်နောက်ဆုံးဘုရင်ဖြစ်ပေသည့်အရှင်ဒီပေါ်မင်းအားအင်္ဂလိပ်ဆိုရာတို့ကလက်ရာဆိုးပိုင်အနိုင်ထက် လက်နက်တီးဟူသောခွန်အားဖြင့်စွန့်စားတိုက်ခိုက်ရခြင်းများလည်းမရှိချောင်ချိလွယ်ကူစွာတပိတရွာတို့ဖမ်းဆီးခေါ်ဆောင်၍သွားပြီးသည့်နောက်တလကျော်ခန့်များကြာရှိသည့်ဖြစ်၍တနေ့တော်ညနေခင်းချိန်တွင်20ခန့်များသောလူတစုတို့သည်မြင်းတစည်းစီနှင့် အေရီမြစ်လက်တက်ဖြစ်သောရွှေလီမြစ်ကမ္ဘာတရှောင်းမှာအထက်မြင့်ညာသို့လျှင်မြန်စွာစီးနင်းသွားလာလျက်ရှိပေသည်ထို့သူတို့မှာတနတ်ကိုစီထန်းလျက်ရှိသည့်အပြင်ဒလွတ်တို့ကိုလည်းကိုစီလွယ်လျက်ကားတွင်လည်းတမြောင်တို့ဖြင့်ထိုးလျက်ရှိလျာ ၎င်းတို့နှင့်အဆက်အကွင်းကြာနာ၍ဖောင့်ဝေရာမြင့်ကြီးကိုစီးနင်းလျက်ရှေ့ဆုံးမှသွားလာတော်သူသည်ကလူသားမညတို့ထက်ခက်ချန်းခန့်ညာသောအမှုရာရှိခြင်းဖြင့်၎င်းတန်ရှင်းဖြူစင်သောရုပ်လက္ခဏာရှိခြင်းဖြင့်၎င်းမုံရီတင့်တယ်ရှုခြင်းပွဲရှိသောအစဉ်တရံရှိခြင်းဖြင့်၎င်းအလွန်တရာတောက်ပကြီးလင်းလျက်အမျက်ထွက်သောခါတို့၌မိတစ်ဖြက်ဖြက်ထွက်ပြီးတကယ်သို့မျက်လုံးတို့ဖြင့်၎င်းထို့သူသည်ဤလူစုအ
ပေါ်တော်တော်မှာမြမပြင်းလက်ထက်တော်၌မြားစွာသူကောင်းပြုခြင်းခံရသောဝင်တစ်ပါးဤတားဖြစ်ပေရာငယ်စဉ်ခါခါတွင်ခက်ထန်ကြံကြုတ်သောစိတ်တော်ရှိ၍လူစုတစ်ခုလုံးနှင့်ပေါင်းတင်ခြင်း၌၎င်းခက်ရန်ဖြစ်ပွားခြင်း၌၎င်းအလွန်တရာဝါသနာထုံလျက်ရှိသည့်အပြင်နှစ်ချိန်တိုင်းတိုင်းလူသက်မှုမှမိဘကုန်ကြွယ်ကြောင့်လွတ်ရခြင်း ဖြစ်ပြီးသည့်နောက်တွင်တတိယကျင်းတွင်မိမိတို့နှင့်ဂုံဤသူဖြစ်သောအခြားဝင်တစ်ပါးဤသားကိုဤစားလူမှုနှင့်ပတ်သက်၍ရုတ်တရက်တက်ပြလိုက်သည့်အမှုနိုင်ကအမိဖါတို့မှာကဲနိုင်ပွဲရာမဖြစ်လျာဘုရားတော်မှာအမိဖြစ်သူထံမှဈေးငွေကြီးအနှဲငယ်နှင့်အဖအီမြင်းတစည်းကိုစီးနင်းပြီးလင်အတင်းထွက်ပြေးခဲ့ရလေသည်အဖဝင်မဲမှာတာဤပြမှုကြောင့်ယာရုမှာထုံနှုတ်လျှော့ချခြင်းခံရလျာ ဘုဒ္ဓထုံမှာမိဘရဲ့ထံသို့ပြန်လည်သွားရောက်ခြင်းမရှိဘဲအထုံဝါဒနာပိုင်းဖြစ်သောလူရဲ့တိုက်ခိုက်မှုဖြင့်အသက်မွေးမြူခဲ့လျာအထက်မြင့်ညာတော်လာတို့၌ဘုဒ္ဓထုံဟုသောအမည်ကြားရလိမ့်မည်လူတိုင်းပင်ဖိမ့်ဖိမ့်တုံမြကြောက်ရွံ့ချာရလေသည်၎င်းဘုဒ္ဓထုံသည်အထက်မြင့်ညာတော်လာတို့၌ခြေရွာစနေပုတ္တမဆာ၍မြို့သိမ်မြို့ငယ်တို့၌ပင်လင်ဝင်ရောက်တိုက်ခိုက်ဖန်များလာသဖြင့် ချီအားချင်းထက်လူပနန်းရှိပြီးဖြစ်သောကြောင့်အင်္ဂလိပ်ဆိုရသောသည်မြန်မာပြည်ထက်ပိုင်းကိုတိမ့်ပတ်ယူငင်ပြီးသည့်အခါတွင်တခုသောသတင်းကိုရရှိချက်အရ၎င်းဘုဒ္ဓထွန်းသည်မိမိ၏နောက်ပါဓမြ20ရိုးနှင့်မုံမိတ်ရှမ်းနယ်သို့ချီတက်ခြင်းဖြစ်လေသည်တခုသောတောစကန်သို့ဆောက်ရောက်ကြလေလျှင်မြင်းစည်းဓမြတို့သည်မိမိတို့လမ်းကီးတွင်ပြစ်ခတ်ရရှိခဲ့သောတောကံတို့၏သားများကို ချက်ပြုတ်စားတော့ကြပြီးနောက်ဘူရောင်ငယ်များနှင့်ထည့်၍လာသောတောရံများကိုရင်မှုအောင်တောက်စားကြပြီးလင်မိဘကြီးတို့ကိုနေတွင်ဝိုင်းဖွဲ့ကအိတ်ကြလေရာဘုတော်ထွန်းမှာမူကားတပိငယ်သားတို့ရုတ်တရက်စားလို့ကြသောတိခက်တဲတွင်ကကုပြင်ငယ်တို့ဘော်တွင်လဲလျောင်းလျက်အသက်အရွယ်တော်တန်ကြည့်ရင်သောငယ်သားနှစ်ယောက်သုံးယောက်တို့နှင့်မိမိတို့လန်ကီးအစီအစဉ်ကိုတိုင်ပင်ဆွေးနွေးလျက်ရှိကြလေသည် ၎င်းချင်းနီးလေလင်ယနေ့ညသည်မိသူ၏အလက်ဖြစ်သည်ကိုမေးမြန်း၍အလက်ကျသူနှစ်ယောက်တို့အားတဲနီး၌ကင်းဆောင်စေသည်ဖြစ်ရာဘုဒ္ဓထွန်းသည်ချင်းအေးသည့်ရာသီပင်ဖြစ်တော်ညလဲမိမိအိပ်ယာမှာမကြမကြထား၍ကင်းဆောင်တို့သည်အိပ်၍ပျော်နေကြသည်မနေကြသည်ကိုချောင်းမြောင်းကြည့်ရှုလျက်အကယ်၍အိပ်ပျော်ခဲ့ပါလင်ကြီးစွာသောပြစ်ဒဏ်ကိုပေးမည်ဖြစ်သောကြောင့်ကင်းသမားတို့မှာ ညစ်တဝက်ပတ်လုံးမိမိတို့အလက်မကုန်မချင်းအိပ်ပျော်ခြင်းမရှိဘဲတကောင်ကျော်လုံးမှအချားကင်းသမားနှစ်ယောက်တို့ကိုနှိုး၍အိပ်ရာသို့ဝင်ကြရလေသည်ရှင်ကဲ့သို့နေ့ခါတိုင်ခီးသွား၍ညစ်တန်ရောက်သည့်အခါတွင်အဆောင်ရှောက်တို့ဖြင့်ကြီးကျက်ဆောင်ရှောက်ပြီးလင်အစဉ်တစားခီးသွားလာခဲ့ကြလေရာဆယ်ရက်မြကြာလေလင်မုံမိတ်နယ်ဆက်ရှိတစ်ခုသောရွာငယ်စနေပုတ်သို့ချင့်ကပ်မိကြလေသည် ဘုရားထွန်းနှင့်၎င်းငယ်သားနှစ်ဆယ်တို့သည်ရှမ်းရွာငယ်နှင့်ခရီးတစ်တိုင်မြကွာဝေးသည့်တစ်ခုသောတောအုံ၌ရှင်ဤသူစခန်းချကြပြီးနှင့်ချက်ပြုတ်စားတောက်ပြီးကြသည်နှင့်တပြိုင်နက်တည်းငယ်သားအားလုံးကိုစီယုံခေါ်ငင်လျက်ပြောသည်မှာ
ง่ายดีไหมง่ายดีอีเสียงบีเสียงยาวตัวลายยาวเจียงจางยังมามูละมูไม่เนี่ยมูไม่มีจีอะไรนายที่กี้อาเนี่ยเสียงจีตะคุชีดีหูจ้าใหญ่แล้วก็เนี่ยเสียงนายเสียงลุงมีรูดีเนี่ยเสียงมาเปียอีลาอีเนี่ยนายนับไว้แต่เป็นเจ็บป่าจามยาพี่ยาแล้วก็เนี่ยเสียงชีตะคุดอนนายโยอีเมียลงดูมาตะลงอาเปรียมยาตะลงอาดีลาพี่ตีหูเวงอาจ้าใหญ่แล้วก็เนี่ยโยจีมาอากาศแค่ได้นุนัย สวัสดีค่ะด้วยนายตาเลนเต็งซีเวทาดีพี่ยาในป่วยรายยาวดีกาจามาแต่ก็น่าเสียดูต้องยามยาช่วยเปลี่ยนอีสั่งเจ้าเพียงสั่งเจ้าวันยันเลี้ยงสีดีหูงาจ้าอย่างนี้ในเพียงดีกาในป่วยแต่เป็นเจ็บป่วยในพี่เวในนั้นสอสอมาเป็นนายกูในเสียดูช่วยเปลี่ยนในเพียงยี่นายกาในเสียดูนายเป็นเช่นชาสวัสดีทาดูยี่กามัวซาสั่งเจ้าเทิงเทิงเลี้ยงสีเวเลยมี นายโยกูลูกาเล่าดละ ลูกูนายโยกาเล่าดละ เปล่าจ้าจ๊ะ เจนูกูดีลูกเปล่าลูกมาเพียบหูกัน เจ้าเด็กกางท่าจ๊ะ หูเปล่าเลยแต่นายกูกางสวยเลยเลย เงยตาลงมา นายกูเจ้าดีเจ ปวดเอาทงกูตาอยู่เจ้าจ้าดีเพียดว่าจ้า มีดูมีอะไรมาท้าเว้ยไหม เปล่าเปล่าเว้ยเลยสิเดือน แต่อุตอดูกามีมีดูวิ่งแข่งเชียร์ เสียงเนี่ยตัวยามีโซลี นายโยกูลูกาเล่าดละลูกูนายโยกาเล่าดละเปล่าจ้าจ๊ะเจนูกูดีลูกเปล่าลูกมาเพียบหูกันเจ้าเด็กกางท่าจ๊ะหูเปล่าเลยแต่นายกูกางสวยเลยเลยเงยตาลงมานายกูเจ้าดีเจ้าปวดเอาทงกูตาอยู่เจ้าจ้าดีเพียดว่าจ้ามีดูมีอะไรมาท้าเว้ยไหมเปล่าเปล่าเว้ยเลยสิเดือน แต่การเอาเชียงแคมยาสีเลยเลยมูไม่มีด้วยนั่นสิจีน่านั่นเสียแคมยาตัวเชียงลุงมีรูดีแล้วเนี่ยพี่ส่งดูเนี่ยนั่นสิเอเบียมาสั่งใจเองไอเลียสีจ้าเลยอ่ะนั่นสิเอจุนนายก้าเสียงมีอาตัวเชียงรูดีไอจ้าเลยนายโยอินีนายก้าเชียงลุจีต้องยาวดูดีมีกว่าจะคู่กับทุนยี่เว่ยแม่ไอเพ่สั่งใจเลียสีจ้าเลยดียังไงตัวสีจ้าดีนั่นสิเอเบียมาเก่งสั่งใจยาวดี ปฏิงาตัวแต่ละคู่ก็จะยาดีเนี่ยอันนี้น่าชิดอ่ะไม่มีพออาโนมีผิวเรนเอซ่าเซชิดอ่ะยาดีคู่ดีไม่มีปานเนี่ยที่มีดีเนี่ยจีลายะแต่นั่นแต่ละอีพียงว่าพี่จ้าดีดีเนี่ยเดี๋ยวนี้เธอรู้ที่เอาดีจะไปต่อแล้วเนี่ยใส่ใส่เนี่ยพี่เลยใส่ใส่ไม่ได้แก่เลยพี่ลานี่หูตัวเนี่ยเพียงอาจารย์เนี่ยแต่นั่นคลาวก็พี่มีปองพี่เนี่ยดีก็มีอะไรเลย โทรดูมาจะดีดีเลยสิเนี่ยดีโทรดูด้วยนะรู้จะรู้ดีอาจารย์เก่งสาวมีอะไรเพียงเพียงเนี่ยสาวเล่าหนูอยู่หนูดีเนี่ยเดี๋ยวนี้เธอแต่ถ้าพี่ว่ากูตาเลี้ยงที่เอาสีจุ้ยมีใจอะไรอ่ะไม่เนี่ยว่าแค่มีอะไรสาวเจนี่ตัวดูมีอะไรจู่เลยเดี๋ยวนี้เดี๋ยวจะตั้งหน้าเนี่ยเจ็บวิพีเลยดีโทรแกตัวสีเนี่ยมีดีกาจามาพอเราทุ่ยไม่ได้เดี๋ยวนี้เดี๋ยวเลย กินสั่งเลี้ยงมีอะไรก็แต่เนี่ยเป็นเชิงเสียเลยแล้วก็โน้ยแล้วเนี่ยกูก็จะรู้ก็เต็มสิบวิพีเลยอ่ะแล้วเนี่ยไม่ใช่ตัวกินสั่งเนี่ยเสียมีอะไรแต่เนี่ยง่ายยังมีอะไรสั่งใจจ้าเลยเจ้าสั่งง่ายยังเนี่ยบูดเอาทุนออกมาเนี่ยเสียงจุดดูเป็นจ้าเลยดีเนี่ยเสียงจุดดูยาวเลยจุดดูกินสั่งมาโน้ยเลี้ยงสิบวิพีตัวเจ้าแต่เนี่ยเราก็มีดีเนี่ยแต่เนี่ยไม่มีพอมีอะไรโน้ยเลยอ่ะแต่เนี่ยเสียชาวยาวเนี่ยกินสั่งเ
ก็ต้องมาอยู่เว้ยถ้าเล่นเนี่ยเช่นเพียงตาในยาอ่างใต้ไข่จ่าเลยปวดร้าวจังมาใต้ไข่เจนส่งตัวใจอ่างสั่งใจเจนมาอยู่เว้ยมิมี่ลุงยาก็กินสั่งหนูอ่างในลาบีหูตีดีเนี่ยจะเป็นเนี่ยเจงเหตุใดก็เขยในเยาว์ชียาตัวตัวบีเลยในเยาว์นี้มามิมี่อ่างเขามีเยาว์นี่ตัวกินสั่งเดียวอ่างจะเป็นเนี่ยละกันอาจารย์เดียวอ่างจะลุกเพียงละกันไปปีน้าในเยาว์อีเมียสิมียาโก้เล่นเนี่ยเพียงไปเลี้ยงชีตัว กินสั่งเดียวอ่ะอันนี้เงี้ยมีสูบสายน้ำในเจมิชิเวยิ่งว่ากูจะมีเพียงโชว์ลายเลยดิโชว์ก็โชว์ดูแลเป็นแหล่งเลี้ยงยามาแต่ในไทยก็อยู่ในนั้นแต่ก็เนี่ยสุดท้ายนี้ดีอารมณ์งะ
จ้าจ้าเต้นสีตาหูน้องมาเจ้าสบิลินแต่กงตัวเลยปวดเอาทรมามูโชกินสามีสกากูมีอาจจะเป็นน้ำมาไม่ผิวเป็นนายอยู่อีเมื่อสิ้นแล้วกูทำยาอุปยันทุบผ้าอยู่แต่ใช้เป็นมีอันนี้ลาโรกูอยู่แค่วิลินกินสามโรกูในนิ้วปีจีเลียสีตาเงาตามยาโกคงเงี้ยไม่ต้องมีตามยาสู้ยองวันวิวยามลามีมีมีอาชีพอะไรมีอาชีพตัวจ้าวินาเจ้าหิ้วที่ชาวมีมีอาโกเต้นนี้ไว้สายลาจ้ากงเลยดี พอเราทวนดีแต่งใจเป็นยังไงกูเชื่อลุงยูโรอีเล่จะมาสั่งเจนที่กิจการเรื่องอาเมียนทำยาเคดีแม่ตัวเลยตีกันนี้สามอีเจนซาดีแล้วก็เป็นยังไงเป็นตัวเย่ทวดุยเซนเวรุอามีมีอะไรที่เจ้ากันยาวเสียดีกูแล้วก็เป็นยังไงกูเล่าเวทาตัวนายเลยมีตัวเป็นแม่เสียเจนนี่ด้วยเจ้ายาดีกูแล้วก็พัชชูดูบังโนมาอีซายโซนายแค่แม่ด้วยที่นายเสียใจไปดี ชอบเย็นอีเวทูมามีอาสวาดชาวเวทูมีเกิดดูสายสายสกุลเงียบเงียบนี่อะไรนู่นนายตีนายเมียนายจ้านายยาวนายดีเนี่ยเป็นยี่ตาพอบยาเจมาพิมพ์มวยแล้วก็เวทูตัวเรียนป่าวเวนดูดีมีดูกรายจุ่มเงียบดีมีอากูเมียนเมียนใจชาตีสียาดีใจตาลีย์ยี่ตาพอบยาแอนดีเพียบเบิดดีเมื่อรอจีโตเต็งสิ่งสิ่งกันอุจจาร์เขมเมียนเมียนใจชาด้วยสียาดอเชียมยา จะลองบอกเจ้าแก่ดีมองตีมองอีเจ้าแม่ใจยาอีแต่งไทยเป็นยาเจ้าเนี่ยเสลี่ยงอยู่จะนึกกูรำเมียนใจชาด้วยจงแค่ยาตัวเพียบเพียเชียร์รู้กูเข้าใจแม่ยาอีตาพอบยายาเป็นจะแก่ตัวอีตาพอบยายาไหนจะนึกอีตะเคียนมาเมื่อรอตัวแต่งสิ่งเนื้อเสดูกูเชื่อว่าอีตาพอบยายาลูกเป็ดพี่ยาพัชชูดูไม่สวยบางหนูมาเลยอีเนื้อเสดูกูกางจ้าแม่ตามีมาตาลิ้น แต่งไทยเป็นยังไงชอบด้วยตัวเพียบเพียเชียร์รู้กูกางมวยเลยสวัสดีเชียงรายจามีเพียบด้วยจ้าอีนี่อะไรจู่กรูปอยู่เย่พัชชูใจยันตั้งแม่ยาบาเบดีจะเดาตัวเชียงตีบ๊อบเป็นเลเทอร์ตัวไหนเป็นแม่ทูตเพียงชิมิ่งตัวกางผิวเจงก็แข่งกันยาบิดาเว่ยแม่อู่กันกางหูเย่ชิเกลียแล้วกางอีตาจีมองดาวชงตาเงี้ยมองบ้าเว่ยหูเย่ตาเนียวยาชิเกลียดี แล้วก็ตาเนียวเนี่ยจีมองดาวชงมาเว้นดูอีตาโก้แต่เพียวทวีเต็งชามผิวแก่ดีจ้ะมีมามีหน่อยจงเสียยาตาอีเพียจ้ะพามาเลยมีอีหนูยินเจงก็แข่งยาบินเลยยารู้มาหนูเป๋ช่อชาเจงก็แข่งกันยาเลยดีตัวเป็นช่อชาหนูเป๋เจงก็แข่งยาตัวนี้เลยอู้กันกันมาอันมีหน่วยกางเจงสี่เส้นอุซานเนี่ยเป็นส่วนใครลงเจนูจ้าเอ็งเลยสุยาอีเลเทนัยคอนทราเต็งดิมชีเวเต็งเจนเลี้ยวเป๋ส่วนในไทยนั่งแก่ดีเพลียะ ตอนเงี้ยมองบ่าวเองมาเลยมีพารวยมวยนี่กูเสกันเต็มไปวิมีอีกองยูดูแต่ดูแต่มีเดียวเนี่ยเที่ยวเล่าเทปไปเลยเยาว์เซียนเปียเปียเจนเดจเนี่ยเปียส่งต่อแต่มีต้องยาวกูพามีแกเลยดีแล้วก็แต่มีต้องยาวโจเนี่ยจีเปียดูแม่แต่ยังมาเพื่อสร้างจีจูเนี่ยแล้วก็แล้วตัวแต่งเขามาเช่นเดียวเนี่ยแล้วก็เงี้ยตัวแต่งเขามามีอุดเดียวเนี่ยแล้วก็มีพารวยกันเนี่ยชาติที่ใจก้ามมองเชื่อมีสวาสงเพ่ปังพอแกจ้าเลยดี เจ้าหน้ามาอุบาวินเอ็นนายเงยเสียงกากาสายเสียงเพลินในป่ามีอาสวาทันยาเคลียดีเพลียะแม่แต่เจ้ามาเจ้าหน้าอีเล่าเรื่องจีบีเอ็งเจ้าหน้าอาเสียงหูยแต่บอกมาทราบเออุยอุเลกตัวแต่บอกทราบเลยมีโอเมอุบามอนเนี่ยจ้างส่งจ่าดีขนาดเลยเจ้าหน้ามานับบางเงยจวนเพลินอุบาวินผู้ทันยาเชื่อมามิ่งรอแม่แต่เจ้าเนี่ยจูบยังช่วยไล่ป่าตัวเขียลเลยดีอุบามอมา อิงเลยเมนูเลยเอาเรื่องยาชีพเนี่ยเชื่อว่าท่านยาเขียดูที่อาเปียเล่าวิทยาในเจ็บวันเช่นยามปีนี้ท่านมีเจนนี่พิจารณาพิเศษมีโอกาสรู้มาดีสิ่งแก่ยาดูตัวละกันสิ่งแก่ยาดูมาดีอีบ่ายมียาดูตัวละกันชิมยันท้าเจนเขียดูดีน้าแต่ละเขียดูจ้าเรนผมจีดอเลยแต่ไม่ใช่หัวตัวสกาเกตัวกล้วยลอยในสายยาวยาชาเลยดีอุบามาเตยส่งไปดีน้าไม่รอตัวแต่เจ้ามา สุยามีหน่วยลากันเนี่ยมาในป่ามีอาสวาตัวมีสุสานเกิดตัวพิสิมยาเป็นเรน่าเป็นมาอเมริกันยังมีอาเป็นสักแค่ยาสีดีเล็บเพียบยาโรบาร์ตัยตารุนิมาชามนาแค่น่าเต้นเดชวาเป็นยังคงอยู่เป็นยังกวนนายอุยเป็นแม่เวนเจนีมาสายวีแค่น่าตายมีอาสวาในชายเลียสีเกิดไปดีมิงรอตัวแต่เสมาอีบ้านมิงกวนลอยในสายวีดีน่าตายยาวจ้าดูที่อเมริกาเจนีเป็น แม่เจนยอมมีชีแต่มีเจ้าเทิดาเจนสีเกิดเพลียะแม่เจนยอมมาคิดกาลาอาลีอสวาอิงเลยพิญญาในละก้าซาดูเป็นดูซาชีดีคงดีสีแต่รู้แต่มีดูใจยาใจในละก้าเซนดิอาซาชีดอดีมโฮโตนายแจงเงี้ยมีแจงเงี้ยเคดีเอเป้สีแต่ลงเปียบยาวนุ่นยันเจนในละก้าดีจีลาดอเอเนียสีเจนในละก้าชูบินีเวจินเนดอเยอเซนในละก้า
เดี๋ยวที่ดอตมีพี่เว่ซีว่าอุตส่าห์มีมีอาสวามีอะไรอย่างชี้เจนเลยก็พี่ส่งแค่ที่พี่เจนจ้าเหยาจ้าอยู่บ้านโน้มมามีมีเป็นเจ้าว่าเว่มีมีเป็นยาดูจีนมีดีพี่สิ่งอ่ะมูไม่ติดอยู่ในเจ้าเสียบังเพื่อแค่บ้านมูทุบเป็นการสาระกลางลาดีหูไม่ติดจ้าไปดี ตะกุดอนรอลาบีเนรีเอไปเมื่ออุบามอกรอในสายยาวเขยพี่ดูลาบีเนรีก้าแม้ติดอยู่ในปุ๋ยพายาเนปเชลียะทุนเนรีก้าแต่กรีอาพี่มวยเนปเชดีเอพี่นี่อาพี่เล่าเธอดูพี่ตัวจ้าชุดอลูโรอิตาลีท้องเส้นได้มวยเนรีแต่กรีเนรีเธอดีคารุนัยแต่งการนาส่งลูกจีเจนพยากรสูบปุ๋ยจีนซีมีจะทำทุนเจนสาดีโรกูพิโรเมียพี่เวลากาวเนรีจะโน้ตมีกรอจีเนรีนัยนั่นแหละเชนเวแต่งการรอป้าต้องเสียมยา ส่งลูกจีบีเลยเนี่ยขนาดพี่ก็สูบปุ๋ยจีนซีมีจะทำทุนนี่จีนลายดูเอฟรีแต่ดูอาเอแข็งจีมวยจีนสาดีดูกูพิโรยันซีแมนเลียชิกเกลีดีสูบอาพี่ดูลาบีเนี่ยยังเล็กเช่นเวจโนดูดีเนี่ยขนาดลายมีพี่ดูเอฟรีแต่ดูอาจีมวยเอแข็งยันเป็นเสียงเลียไม่กลัวจีตามีมาเลยเนี่ยเองปอดหน้าเอแข็งยันด้วยเต้นเต้นตัววิจูโกเลเลียชินิจ้าจีน แต่คนเสียใจอยู่แค่ไม่ใช่ตัวพ่อจีเดียวดีมันจะกลับมาเสียหลายอยู่เองจุดตัววันนี้จะโน้ตดีเองเอาใจตัวนี้ทางกันไปเลยก็สาวกูไม่เมียพ่อจีก็จูมามียามเพียงจุดลูกจ้าไม่มีมีบ้าอู้ดาวจุนเพียงจ้าพี่สุรีทุกการจ้ามาจะโน้มาอู้ดาวจุนสุดีไม่รอดอดแต่สิบ้าจีเพียงจ้าจ้าอยากบุตรเลยจะข้ามามันมีบุญยาดีเพียงตัวจ้าแล้วก็อีกอย่างก็สามบ้าเย่เชี่ยมยาแก่แค่วินาเองบอกตัวจะตัวอยู่ไม่รอดจูจ้าพี่ไปเลยดีทุกการไม่รอดเลยแต่ปัจ
ကျွန်တော်မှာဥတော်ထွန်းအချောင်းကိုကြားဘူးတင်နေထိုကဲ့သို့သောစကားမျိုးကိုပြန်ကြားရန်မဝင်သေးနဲ့မင်းကတော့အားတောင်းမနေရမင်းကတော့ကရှင်အကြံပေးနေဖို့နေရာမဟုတ်ပါဘူးဦးကျောက်ခဲ့ရဲ့ကျွန်မခိုင်းတယ်လို့သာတို့ဟာပြောလိုက်စမ်းပါဟုပြောသေးတွင်ကျွန်တော်မှာကြောင်းရွံစွာနဲ့အိမ်အောက်သို့ဆင်းလာခဲ့ရလေသည် အင်အောက်တို့ရောက်ရင်ချခင်တိုင်းပြန်ကြားခဲ့လေတော့ဦးဤတော်ဖြစ်သည့်အဖြစ်ကိုမြင်နေနဲ့မင်းကတော်နဲ့တမိမတ်တီညွန့်တို့မှာမအားမလဲဖြစ်နေပါတော့ကြောင့်ဘာကြီးဖြစ်သူနဲ့ယနေ့မတွေ့နိုင်သေးကြောင်းဝမ်းထဲပါကြောင်းပြောဆိုလင်းလင်းကျွန်တော်မှာအဖိုးကြီးသည်စိတ်ကြီးသောသူတယောက်ဖြစ်ကြောင်းကြားဖို့တည်နဲ့ဒေါသအမျက်ချောင်းချောင်းထွက်တော်မည်ဟုထင်မှတ်မိရအမှန်စင်စစ်မှမူဖိုးကြီးသည် မိမိအိတ်စိတ်ကိုချုပ်တီး၍သာထားသည့်ဟန်ဖြင့်နှကန်းကိုကိုင်လေမိတစ်ဖြတ်ဖြတ်ထွက်လူပနန်းရှိနေသောမျက်စိဖြင့်ကျွန်ုပ်အားတစ်ချက်မျှကြည့်ပြီးလင်ကောင်းပြီကောင်းပြီဒီကနေ့ကြုံမိရမွေးနေနော်ကြုံမှတ်ထားရပြီမှာပါကိုင်းတောင်းမယ်ဟုပြောပြီးမော်တော်ကားဖြင့်ပြန်သွားလေ၏နောက်တစ်ပိုင်းကိုဆက်လက်တင်ဆက်မှာပဲဖြစ်ပါရဲ့ရှင်ကျေးဇူးတင်ပါရဲ့ရှင်ကျွန်မတူတာပါ